한성궤도 운반차 판매합니다. 구매문의 010-7506-5272. 신바람 농기계 TV 구독과 좋아요, 알림 설정 부탁드립니다. 판매 물품 한성궤도 운반차 판매합니다. 판매지역 경기도 장호원. 판매자 수리남. 귀농귀촌에 도움을 주는 신바람 중고농기계 TV입니다. 구독과 좋아요 알림 설정 부탁드립니다. 전체적인 상태 좋습니다. 덤프, 리프트까지 장착된 한성궤도 운반차입니다. 사소한 부품들 신품으로 교환하였습니다. 검색창에 신바람 농기계 입력해주세요. 판매 가격 525만원, 용차 별도. 판매자 연락처 010-7506-5272. 사용하시는 용도에 잘 맞으신지 신중히 생각하시고 직접 오셔서 시운전하시는 걸 권해드립니다. 전국 화물 배송 가능합니다. 편하시게 전화문의 부탁드립니다. 한성궤도 운반차 하루 보내시다 관심 있으신 분들 연락주세요. 궁금한 사항은 전화 주시면 자세하게 말씀드리겠습니다. 시청해주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.